އައްސަލާމު ޢަލައިކުމް. އެޗްއެމްސީ 89ގެ ފަރާތުން ކަސްރަތު ޕޮޑްކާސްޓްގެ އާ އެޕިސޯޑަކަށް މަރުޙަބާ. މިއަދު މި ބައްދަލުކޮށްލީ ރާއިދު، މިޝަލް، ދެން މީނދީ ހުރިހާ އެންމެންގެ ވެސް ލޮބުވެތި ޕްރޮޑިއުސަރ ޒީދާން. ޒީދާން ހާލު ކިހިނެއް؟ ދެން އެހެންމަ މި ޕޮޑްކާސްޓްގެ މަގްސަދަށް ބަލާލާއިރުގަ އަހަރުމެން މި ޕޮޑްކާސްޓް ފަށައިގެން މިވަނީ ކަސްރަތު ކުރަން އަލަށް ފަށައިގަނެގެން އުޅޭ މީހުންނާ، ކަސްރަތު ކުރަން ފަށަން ބޭނުންވާ މީހުންނަށް ކަސްރަތު ކުރުމުގެ މައުލޫމާތުގެ އަމަލީ ބިންގައެއް އަޅާދޭން ވެގެން. ކުރީ އެޕިސޯޑްގަ އަހަރުމެން ވާހަކަ ދައްކާލާފަ އިންނާނީ މިހާރު ކަސްރަތުގެ މައިގަނޑު ހަތަރު ތަނބާ ބެހޭ ގޮތުން. ދެން މިއަދު މި ބަލާލަނީ ތަންކޮޅެއް ތަފްސީލުކޮށް މީގެ އެއް ތަނބާ ބެހޭ ގޮތުން. އެއީ ބުންވަރު. ބުންވަރަކީ މީހާގެ ހަށިގަނޑުގެ ހަކަތަ އުފައްދާ ނިޒާމުގެ މައްޗަށް ބިނާވެފަ އިންނަ ކަމެއް ދޯ. އެހެންވީމަ ފުރަތަމަ އެހެން އެންމެ މައިގަނޑުކޮށް ދެން ހުންނަ ނިޒާމުތަކަށް ބަލާލާއިރުގަ މިހާރު މުހިންމީ މީހާގެ މާހައުލުން ތި ހަކަތަ އުފައްދަން ބޭނުންވާ މާއްދާތައް ހަށިގަނޑުގެ މި ހަށިގަނޑު އެކުލެވިގެންވާ މި ހުރިހާ ސެލްތަކަށް ފޯރުކޮށްދިނުން ދޯ. މިކަމަށް އެންމެ މައިގަނޑު ދައުރެއް މި އަދާކުރަނީ މީހާގެ ފުއްޕާމޭގެ ނިޒާމާ، މީހާގެ ހިތާ ލޭނާރުތަކުގެ ނިޒާމު ދޯ. ލޭ ދައުރުކުރާ ނިޒާމު. އެ ހަށިގަނޑަށް މި ބޭނުންވާ މާއްދާތައް ހަށިގަނޑުގެ ސެލްތަކަށް މި ފޯރުކޮށްދެނީ ލޭ މެދުވެރިކޮށް. ދެން ހަށިގަނޑުން މި އެތެރެވާންޖެހޭ މާއްދާތަކާ ބޭރުވާންޖެހޭ މާއްދާތަކާ ވައިގެ ތެރެއަށް މި އެކްސްޗޭންޖް މި ކޮށްދެނީ ފުއްޕާމޭ މެދުވެރިކޮށް ދޯ. މިކަމަށް މައިގަނޑު ގޮތަކަށް މި އަސަރު ކުރަނީ މީހާގެ ހަށިގަނޑުގެ ސެލްތަކަށް އޮކްސިޖަން ފޯރުކޮށްދެވޭ މިންވަރުން. އެހެންމަ ފުރަތަމަ މި އޮކްސިޖަން މި ވަނީ މާހައުލުގަ ދޯ. އެހެންމަ މާހައުލުން ހަށިގަނޑު ތެރެއަށް މި އެތެރެކޮށްލަނީ މީހާގެ ފުއްޕާމެޔަށް ނޭވާލާ ގަޑީގަ. އެހެން މި ފުއްޕާމެޔަށް އެތެރެވީމަ ފުއްޕާމޭގެ ތެރެއަށް މި ދަނީ މީހާގެ ލޭ ތެރެއަށް. ހިތު ވިންދު ޖެހުމުގެ ސަބަބުން މި ލޭ ލޭނާރުތަކުން ލާފަ މި ދަނީ ހަށިގަނޑުގެ އެކި ސެލްތަކާ ހަމަޔަށް. ކުޑަކުޑަ ސައިޑް ޓްރެކެއް އެކަމަކު އަލި އަޅުވާލަން ބޭނުން. މިހާރު ހިތު ވިންދު ޖެހުމޭ ބުނާއިރުގަ މިހާރު ކޮންޓްރެކްޓް އަހަރެމެންގެ ވަރަށް ސްޓްރޯންގް އޮޕީނިއަނެއް ދޯ. މިހާރު އާންމު ގޮތެއްގަ ހިތު ވިންދު ޖެހުމޭ ކިޔާ އުޅުނަސް ވެސް އަހަރެމެން ގަބޫލު ކުރަނީ މިހާރު އެންމެ އެކަށީގެންވާ ލަފްޒަކީ މިކަމަށް ހިތް ފެލުން ކަމަށް. އެ މިހާރު ހިތުގެ މަސްތައް ފެލާލާ ގޮތަށް. ހަމަ ސީދާ ފެލާލާ ގޮތަށް މި ދަނީ. އެއްޗެއް ތުވާއްޔެއް އެއްޗެއް ފެލާލާ ގޮތަށް މިހާރު އޮޅިގެން މި ފިތެމުން އޮޅިގެން މި ދަނީ. ދިވެހި ބަހުގަ ވަރަށް ރީތި ބަހެއް އޮވޭ އެކަމަށް. ރީތި ބަހެއް އޮއްވާ ކީއްވެ ދޯ ވިންދު ޖެހުމޭ މި ކިޔަނީ؟ ވިންދަކީ ޕަލްސް. ހާޓް ބީޓަކީ ހިތް ފެލުން. ކިޔާކަށް ނުޖެހޭނެ. ހާޓް ބީޓް ކިޔަން ޖެހޭނެ ހިތް ފެލުން. ހަމަ ކުޑަކޮށް އެއްފަޅިއަކަށް ޖެހިލި ވަގުތުކޮޅެއް ހަމަ އަހަރެމެންގެ ވަރަށް ދެން އަހަރެމެން ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. ކުރީ އެޕިސޯޑްގަ ބުނި އަނެއްކާވެސް އިތުރު ސިޓީއެއް ބަހުގެ އެކަޑަމީއަށް ލިޔަން ޖެހިފަ މިއޮތީ. ދެން އޭތި ލިޔެދާނެ މި އެޕިސޯޑް ނިންމާފަ. މިހާރު އެބަޖެހޭ ކުޑަކޮށް މި ކިޔާލަދޭން ކިހިނެއްވެގެންކަން މި އޮކްސިޖަން، ކީއްވެގެންކަން އޮކްސިޖަން މި ބޭނުންވަނީ ދޯ. މިހާރު ހަށިގަނޑުގަ އަބަދުވެސް މި ހަކަތަ އުފައްދަނީ އޮކްސިޖަންއާ ދެން އިތުރު އެހެން މާއްދާތަކާ އެއްކޮށްގެން. ދެން މި އޭޓީޕީ ކިޔާ މާއްދާ މި އުފައްދަނީ ދޯ. މި އޭޓީޕީއިން މި ހަކަތަ މި އެޑެނޮސިން ޓްރައިފޮސްފޭޓް. އެޑެނޮސިން ޓްރައިފޮސްފޭޓް. ދެން މި ހަށިގަނޑުގަ އެހެންވީމަ ހަރަކާތް ކުރާއިރު މި އޮކްސިޖަން މި ބޭނުންވަނީ ރޯ މެޓީރިއަލްއެއް ގޮތަށް ހަކަތަ އުފައްދާ ރިއެކްޝަނަށް ދޯ. ކޮންމެ ސެލްއެއްގަ ވެސް މި ހުންނަ ހަކަތަ އުފައްދާ ގުނަވަންތަކަށް މި އޮކްސިޖަން ލިއްބައިދޭން ޖެހެނީ. އެހެންމަ މި އާންމު ގޮތެއްގަ މި ކިޔަނީ އެރޯބިކް ރެސްޕިރޭޝަން. އެ ބަހުގެ މާނަޔަކީ އޮކްސިޖަން ބޭނުންކޮށްގެން މި އުފައްދާ ހަކަތަ. އެހެން. އެކަމު މިހާރު ބައެއް ހާލަތްތައް ދާނެ މި މީހާ ހެލިފެލިވާއިރު ނޫނީ އެ ވަގުތަކު ބޭނުންވާ ވަރަށް އޮކްސިޖަން ސެލްތަކަށް ލިއްބައި ނުދެވޭ ވަގުތަކު. އެ ވެދާނެ މިހާރު ތަންކޮޅެއް ހެލިފެލިވެ އުޅޭއިރު ނޫނީ ތަންކޮޅެއް ގިނައިރު ވަންދެން މި ކަސްރަތެއް ކުރީމަ. އެކަ އޮކްސިޖަން ބޭނުންވާ ވަރަށް ކުއްލިއަކަށް ހެލިފެލިވެލާ ވަގުތު ވެސް ދޯ. ނުލިބޭއިރު އެބަޖެހޭ ކޮންމެ ގޮތެއް ވެސް ހަކަތަ އުފައްދަން. އެހެންވީމަ އެ ހާލަތުގަ އޮކްސިޖަން ނުލާ ވެސް އެބަ މި ހަކަތަ އުފައްދާ. މިއަށް ކިޔަނީ މި އެނެރޯބިކް ރެސްޕިރޭޝަން އޭ. އެ އޮކްސިޖަން ނުލާ އުފައްދާ ހަކަތަ. އެހެންވީމަ ތަފާތުތަކެއް ހުންނާނެ މި ދެ ރިއެކްޝަން މި ދެ ނިޒާމުގަ ވެސް. އެއީ އެކެ އާންމު ގޮތެއްގަ ހަށިގަނޑު މި ބޭނުންކުރާނެ އޮކްސިޖަންތަ ހަކަތަ އުފައްދަން. ދެން މިހެން އޮކްސިޖަން ބޭނުންކޮށްގެން އުފައްދާއިރު އުފައްދާ ހަކަތަ އިތުރުވެސް ވާނެ. އަނެއްކާ އޮކްސިޖަން ނުލާ މި ބެކަޕެއް ގޮތަށް މި ހަކަތަ އުފައްދަން ޖެހޭއިރު އެބަ އުފެދޭ އިތުރު ބޭކާރުވާ މާއްދާ ވެސް މި ލެކްޓިކް އެސިޑޭ ކިޔާ. ހަންވާއިރު އެކަ މަސްތަކުގަ މި ދިލައެއް ނަގާނު މުޅި ގައިގަ ވެސް. އެއީ އެކަ ލެކްޓިކް އެސިޑް އުފެދޭއިރު އެ ނަގާ ދިލަ އެއީ. އެހެންވީމަ ލެކްޓިކް އެސިޑަކީ ހަށިގަނޑުން ބޭރުވާން ޖެހޭ މާއްދާއެއް. މިހާރު މިކަމާ ވިދިގެން ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައިން. އެރޯބިކް ރެސްޕިރޭޝަންއާ އެނެރޯބިކް ރެސްޕިރޭޝަންއާ މި ހިނގަނީ މުޅިން ތަފާތު ހާލަތެއްގަ ނޫން. މިހާރު ވާގޮތަކީ ހަށިގަނޑުގަ އަބަދުވެސް މި ދެ ބާވަތަށް ހިނގަމުން ދާނީ. މިހާރު މި އެނެރޯބިކް ކަސްރަތެކޭ އެރޯބިކް ކަސްރަތެކޭ މި ބުނަނީ އަސްލު ބޮޑަށް ކޮން ނިޒާމަކަށްތޯ މި ބަރޯސާވެގެން އިންނަނީ ދޯ. އެހެންވެގެން އެހެން މި ކިޔަނީ. ދެން އޮކްސިޖަން މައިގަނޑު ދައުރެއް އަދާކުރިޔަސް ވެސް އޭގެ އިތުރުން ދެން މިހާރު މުހިއްމު ހަށިގަނޑުން ކާބޮން ޑައިއޮކްސައިޑް ބޭރުކޮށްލެވޭ ވަރު ވެސް. އެއީ މިހާރު މިސާލަކަށް ސީދާ ބުންވަރުގެ ހަރަކާތެއް ނުވިޔަސް ބައެއް ފަހަރު އެއްކެ އުޅޭ ދޯ މީހުން އެކި ކަންކަމަށް ފްރީ ޑައިވިންގެއް ވިޔަސް، ސްނޯކަލިންގެއް ވިޔަސް، ކޮންމެ ކަމަކަށް ވިޔަސް މީހާގެ ނޭވާ ދިގުކުރަން. މިހާރު ނޭވާ ދިގުކުރަން އުޅޭއިރުގަސް މިހާރު އަސްލު އޮކްސިޖަން ހަށިގަނޑަށް ލިބޭ ވަރަށް ނުލިބުމުގެ ބަދަލުގަ މި މީހާ ގިނަ މި ނޭވާ ލާން ޖެހެނީ ކާބޮން ޑައިއޮކްސައިޑް ލޭތެރޭގަ ގިނަވާތީ. އެހެންމަ މި ކާބޮން ޑައިއޮކްސައިޑް ހަށިގަނޑުން ވާވަރަށް ބޭރުކުރުމަކީ ވެސް މި ފުއްޕާމެޔާ ލޭނާރުތަކުގެ ވަރަށް މުހިއްމު ދައުރެއް. ކަސްރަތުކޮށްގެން ބުންވަރު ކުރިއަރައިގެން އަންނައިރުގަސް އިންނާނީ މި ނިޒާމުތައް ކުރިއަރަމުން މި ދަނީ ދޯ. މި ނިޒާމުތައް ވަރުގަދަވަމުން މި ދަނީ. ކަސްރަތު ކުރީމަ މި ހަށިގަނޑަށް މި އަންނަނީ މިކަހަލަ ބަދަލުތައް. އެހެންނު؟ އެހެން އެންމެ ފުރަތަމަ ފާހަގަކޮށްލާނީ ދެންމެ މި ބުނިހެން މި ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތަކަކަށް އޮކްސިޖަން ފޯރުކޮށްދޭ ނިޒާމުތައް ދޯ، ފުއްޕާމެޔާ ލޭނާރުތަކާ ހިތާ ލެޔާ. އެހެންވީމަ މީއްޗިހި ކުރިއަރާ ފެންނަ ގޮތަށް ބަލާލާއިރުގަ އެންމެ މައިގަނޑު، އެންމެ ބޮޑު އެއް ބަދަލަކަށް މި ފެންނަނީ މީހާގެ ހިތަށް އަންނަ ބަދަލުތައް ދޯ. މީހާގެ ހިތް މަޑުވެފަ، މީހާ ލޯބިވުމުގެ ކެޕޭސިޓީ އިތުރުވެ. ގިނަ ގިނައިން ކާޑިއޯ އެންމެ ރަނގަޅު. ބޭންދެއްޖޭނެ، ބޭންދެއްޖޭނެ. ޒީދާން. ކަލޭމެންގެ ކޯލް ފަޅައިގެން ދިޔަ ތަންކޮޅެއް ހޭދަ ބޭންދަން. އެ ބައި ބޭންދަން ބޭނުންވަނީ. ސޯރީ. އޯކޭ، އަޑުއެހުންތެރިންނަށް ވެސް ސޯރީ. އަސްލު ބުނަން ބޭނުން އެއްޗަކީ މިހާރު ހިތުގެ މަސްތައް ބިޔަވެ، ހިތުގެ މަސްތައް ވަރުގަދަ ވޭ ދޯ އެބަ. މިހާރު އަހަރެމެން ފާހަގަކޮށްލިހެން މިހާރު ހިތް މި ހިތުގެ މަސްތައް މި މަސައްކަތްކުރަނީ އެއްޗެއް ފެލާލާ ގޮތަށް ދޯ. އެމަ ހިތް މި ފެލޭ ކޮންމެ ފަހަރަކު މުޅި ހަށިގަނޑަށް މި ލޭނާރުތަކުން ލޭ މި ފޮނުވަނީ. ދެން އެމަ ހިތުގެ މަސްތައް މި ވަރުގަދަ ވާވަރަކަށް ހިތް މި ފެލާލާ ކޮންމެ ފަހަރަކު އެބަ އިތުރުވާނެތާ ލޭ ފޮނުވާ މިންވަރު މައިނާރުން ހުރިހާ ގުނަވަންތަކަކަށް. އެހެންވީމަ އެ ހިތް ވަރުގަދަ، ކަސްރަތު ކުރީމަ އެ ހިތުގެ މަސްތައް ވަރުގަދަވެގެން މި ކުރަންޖެހޭ މަސައްކަތް މި ލޯޑު ކުޑަވަނީ. އެހެންވީމަ މީގެ ސަބަބުން މީހާގެ ހިތު ވިންދު ޖަހާ ވަރު މި ތަންކޮޅެއް ދަށްވަނީ. ދަށްވިޔަސް އެ މީ މައްސަލައެއް ނޫން އެއްގޮތަކަށް. އެ ދަށްވަނީ ކޮންމެ ވިންދަކުން މިހާރު މި މުޅި ހަށިގަނޑަށް ލޭ ފޯރުކޮށްދޭލެއް އިތުރުވާތީ. މިހާރު މީގެ އިތުރުން ފުއްޕާމެޔަށް މި އަންނަ ބަދަލުތަކަށް ބަލާލާއިރުގަ މިހާރު ފުއްޕާމޭގެ ދަށުގަ މި އިންނަ މަސްގަނޑަށް ދޯ އެންމެ ބޮޑު އަސަރެއް މި ކުރަނީ. މި ޑަޔަފްރާމް މި ކިޔާ. ނޭވާލާއިރު މި ފުއްޕާމޭގެ ސްޓްރަކްޗަރ މާކަ ބޮޑު ބަދަލެއް ނަޔަސް މި ކަސްރަތު ކުރީމަ މި ވަރުގަދަވަނީ ފުއްޕާމޭގެ ދަށުގަ މި އިންނަ މަސްގަނޑާ ދެން މައިކަށިތަކުގަ މި ހުންނަ މަސްތަކާ. އެއީ މި މަސްތައް މި މަސައްކަތް ކުރަނީ މި ފުއްޕާމޭ ހިނދިފަ މި ފުފޭ ހަރަކާތުގަ ނޭވާލާއިރު ފުފިފަ ހިނދެނީތާ. އެހެންވީމަ އެ މަސްތައް ވަރުގަދަވީމަ މި ނޭވާލާއިރު މި ބޭރުވެފަ އެތެރެވާ ވައި އިތުރުވަނީ މި. އެހެންވީމަ އޮކްސިޖަންއާ މި ވައި ބަދަލުވާ ރޭޓް މި އިތުރުވަނީ. އެހެން މީގެ ސަބަބުން ދެން ކޮންމެ ނޭވާއަކީ ގިނައިން ވައި ހަށިގަނޑަށް ވަންނަންޏާމުން ގިނައިން އޮކްސިޖަން ވަދެގެން ގިނައިން ކާބޮން ޑައިއޮކްސައިޑް ނިކުންނާނެ ދޯ؟ މައިގަނޑު ގޮތަކަށް މިހާރު މި ކުރިއެރުމެއް މި ފެންނަނީ ދެންމެ މި ކިޔާދިން ނިޒާމުތަކަށް. ހަށިގަނޑަށް މިހާރު އޮކްސިޖަން ފޯރު ކޮށްދިނުމުގެ ނިޒާމު ދޯ؟ އޮކްސިޖަން ފޯރު ކޮށްދީ ކާބޮން ޑައިއޮކްސައިޑް ނެރުމުގެ ނިޒާމުތަކަށް. އެކަމަކު މީގެ އިތުރުން ހަމަ މި ލެކްޓިކް އެސިޑް ކެއްކޮށްލެވޭ މިންވަރުވެސް އެބަ އިތުރުވޭ. ކުރިން ބުނިހެން ހަށިގަނޑުގަ ލެކްޓިކް އެސިޑް ގިނަވީމަތާ މި ދިލަ ނަގަނީ ދޯ؟ އެހެންވީމަ ދެން ކޮންމެއަކަސް މި ދިލަ ގިނައިރު ކެއްކޮށްލެވެންޏާމުން ގިނައިރު އެކުރާ ކަސްރަތެއް ކޮށްލެވޭނެ ދޯ؟ އެއީ ދެން އަދި އަމްދުން ހައި އިންޓެންސިޓީ އެކްސަސައިޒްތަކަށް ކޮންމެ ވައްތަރެއް ވިޔަސް، މަސްކިއުލަރ ވިޔަސް، ބުންވަރުގަ ވިޔަސް، މެންޓަލް ބައި ވަރަށް މުހިއްމު ދޯ؟ މިކިޔާ ވިލް ޕަވަރ، މި ހިތްވަރަކީ ވަރަށް ބޮޑު ބައެއް. ހަމައެކަނި މި އެއްކެ މޯޓިވޭޝަނަލް އެއްޗަކަށް ބުނެލާ ތަންކޮޅެއް ނޫން، ހަމަ ދިރާސާތަކުން ވެސް ދައްކާފަ އެބަހުރި އެއްކަ ކިހާ ވަރަކަށް އެކަމަށް ފޯކަސް ކޮށްލެވޭތޯ، ކިހާ ވަރަކަށް ހިތްވަރު ކޮށްލެވޭތޯ މި ވަރަށް ބޮޑު ތަފާތެއް ގެނެ. ހިފަހައްޓާލެވޭވަރު މި ވަރަށް ބޮޑު ކަމެއް. ކަސްރަތުގަ ކުރިއަށް ދަންޏާ، ކުޅިވަރެއްގަ ކުރިއަށް ދަންޏާ، ކޮންމެ ކަމެއްގަ ވެސް ދޯ ދިރިއުޅުމުގަ ކޮންމެ ކަމެއްގަ ވެސް ހިތްވަރު ކުރަން ޖެހޭނެ. މި ވަގުތުކޮޅު ތެރޭ މާ ތިހެން ބުނީމަ ހަނދާންވެގެން ފާހަގަކޮށްލަނީ. މި ދުވަސްކޮޅު ވަރަށް ހިތްވަރާއެކު ވަރަށް ގަދައަށް މަސައްކަތް ކުރަމުންދާ ފްރަންޓްލައިން ވަރކަރސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ވަރަށް ހިތްވަރު ގަދަ ބައެއް. އަހަރުމެންގެ މިންނެއް ޝުކުރު އަދާކުރަން މި މީހުންނަށް. އެހެންވީމަ، އެކަމަކު މިހާރު ދެންމެ ކެއްކޮށްލުމުން މި ހިތްވަރުކުރުމަށް އެ ވާހަކައަށް ދެންމެ ޖެހިލިޔަސް ވެސް އަސްލު މިގަޑީގަ މި ލެކްޓިކް އެސިޑް ކެއްކޮށްލުމަކީ މީހާގެ އަމިއްލަ ވިލްޕަވަރެއް ނޫން މާ އެހާ ބޮޑަކަށް. މި އަހަރެމެން މިގަޑީގަ މި ފާހަގަކޮށްލީ މީހާގެ ހަށިގަނޑުގެ ސެލްތަކަށް ކެއްކޮށްލެވޭ ވަރު. އެކަމަކު މީހާގެ ތި މެންޓަލް ކެއްކުރުން ވެސް އިންނާނެ ދޯ. ދެން މީގެ އިތުރުން އިންނާނެ މިހާރު ސެލްތަކުގެ ވާހަކަ ފާހަގަކޮށްލިއިރުގަ، ސެލްތަކުގެ ތެރޭގަ އަސްލު މި ހަކަތަ މި އޭޓީޕީ އުފައްދަނީ ދޯ. އެހެންވީމަ ގިނައިން ކަސްރަތަށް ހަށިގަނޑު އާދަވާ ވަރަކަށް މި ސެލްތައް އޭޓީޕީ އުފެއްދުމުގެ ނިޒާމުގަ ވެސް ތަންކޮޅެއް ފުރިހަމަކޮށް ގެންދާނެ. އެހެންވީމަ ތަންކޮޅެއް ފަސޭހައަކީ މި އޭޓީޕީ ވެސް އުފައްދާނެ. އެ ސެލްތަކުގަ ހުންނަ ގުނަވަންތަކުން ވެސް ނޯ. ހުންނާނެ ކަސްރަތުގެ ބޭރުން ވެސް ވަރަށް ބައިވަރު ކަންތައްތައް، އެ ކަންތައްތަކުގެ ސަބަބުން ބުންވަރަށް ބަދަލު އަންނަ. އެހެންވީމަ އެކަހަލަ ބައެއް ކަންކަމަށް ހިނގާ ބަލާލަން. މިސާލަކަށް ފުއްޕާމޭ އިނގޭ. ފުއްޕާމޭގެ ދައުރަކީ ހަށިގަނޑުގެ އެތެރެއާ ބޭރާ ދޭތެރޭ މި ވައި ދައުރު ކުރުން ދޯ. ހަށިގަނޑަށް ބޭނުންވާ އޮކްސިޖަން ލިއްބައިދީފަ އުފެދޭ ކާބަން ޑައިއޮކްސައިޑް ބޭރުކުރުން. އެހެންވީމަ މި މަސައްކަތަށް ހުރަސްއެޅޭ ކަހަލަ ކޮންމެ ކަމެއް، މިސާލަކަށް ބަލި ޖެހުން. ބައެއް ބަލިވަލި ހުންނާނެ މި ފުއްޕާމެއަށް ނޭދެވޭ އަސަރު ކުރާ. މި އުފެދުމުގަ ހުންނަ ބައެއް ބަލިވެސް ހުންނާނެ، ވާރުތަވާ ކަހަލަ ބަލި. ދެން ހުންނާނެ އިންފެކްޝަސް އެތައް ބައްޔެއްވެސް ހަމަ އެ ސަބަބުން ފުއްޕާމެއަށް އަސަރު ކުރާ، ނޭވާ ހޮޅިއަށް އަސަރު ކުރާ. މި ހުރިހާ ކަމަކުން ވެސް އެ ވައި ބަދަލު ކުރުމަށް ތަފާތުވީމަ ބުންވަރަށް އޭގެ އަސަރު ފެންނާނެ. މީގެ ތެރޭގަ މި ހިމެނޭ ވާރުތަވާ ބަލިތަކާ އުފެދުމުގަ އައިސްހުރި ބަލިތަކަށް މާބޮޑު ފަރުވާއެއް ނެތަސް ވެސް މިހާރު އެކަމަށް ކޮށްލެވޭނެ ކަމެއް ނެތަސް ވެސް މިހާރު މި އިންފެކްޝަސް ބަލިތަކަކީ މީހާގެ އަމިއްލަ ހަރަކާތްތަކުން މިކަމާ ތަންކޮޅެއް ދުރުވެވޭނެ ކަންކަމެއް ދޯ. ދެން އިންނާނީ މިހާރު ސަލާމަތްވުމަކީ ތިމާ އަމިއްލަ ކަމެއް، އަމިއްލަ ޒިންމާއެއް އެއީ. ދެން މުޅިންނެއް ނޫން ދޯ، ދެން ކޮންމެސް ވަރަކަށް އިންނާނެ ދޯ އިއްތިފާގު ވެސް. ދެން ރައްކާވުމުގެ ފުރުސަތު ބޮޑު ކުރުން. ރައްކާވުމުގެ ފުރުސަތު ބޮޑު ކުރެވޭނެ އަމިއްލަ. ހަނދާންކޮށްލަދޭނަން. އަތްދޮވެގެން އުޅޭތި. މި ދުވަސްކޮޅު އަމުދުން މި ދުވަސްކޮޅު ނޫނަސް ވެސް. މިހާރު މި ބަލިތަކުގެ އިތުރުން ވަރަށް ބޮޑު ދައުރެއް މިކަމަށް އަދާކުރާ މީހުން ދިރިއުޅޭ ތަނުގެ ވައިގެ ތަޣައްޔަރުކަން ދޯ. އެއާ ކޮލިޓީ. އެހެންވީމަ، މިހާރު ދިވެހިންގެ ނަސީބަކީ މިހާރު ދިވެހިރާއްޖޭގެ އެއާ ކޮލިޓީ އިންޑެކްސް ދައްކަނީ ދިވެހިރާއްޖޭގެ ވައި ވަރަށް ސާފު ކަމަށް. އިރާދަކުރެއްވިޔާ ވަރަށް ސާފު ގައުމެއްގަ އަޅުގަނޑުމެން މި އުޅެނީ. މިހެން ބުނާއިރަށް އިނގޭ ވަގުތުން ވަރަށް ބައިވަރު މީހުން ބުނާނެކަން. މައިގަނޑު ގޮތެއްގަ މަންމަ ގުޅާ ބުނާނެ ވަގުތުން. ބޭރަށް ނިކުންނާކަށް ނުކެރޭ، ނިކުންނައިރު މޫނުމައްޗަށް ދުން ބުރައިގެން ދާނެ. ނޭވާލެވޭވަރެއް ނޫނޭ ދޯ. އެހެންވީމަ މި ބުނާ އެއްޗަކީ މިހާރު ތަންކޮޅެއް ޓްރެފިކް ބޯވާ ވަގުތެއްގަ އެހެންނޫނީ މި މަގުމަތިން ހިނގާލާއިރުގަ މީހެއްގެ ސިނގިރޭޓުން މީހާގެ މޫނަށް ތި ތަޣައްޔަރުވެފަ ހުންނަ ވައި ނުޖެހޭނެއެކޭ ނޫން. އެކަމަކު ދުނިޔޭގެ ގިނަ އެހެން ގައުމުތަކަށް ބަލާލާއިރުގަ އެވަރުގެ ޕޮލިއުޝަނެއް ނޯވޭ ދޯ. ވަކި އެވަރުގެ ޕޮލިއުޝަނެއް ނެތުމެއް ވެސް ނޫން. ހަމަ ގްލޯބަލް ސްޓޭންޑަޑަކަށް ބަލާއިރުގަ މި އިންނަނީ ރާއްޖޭގަ ވަރަށް ސާފު ވައި އޮންނަ ކަމަށް. ސިނގިރޭޓުގެ ވާހަކަ އެބަ ގެންނަން ޖެހޭ ދޯ ދެން އިންނަ ޕޮއިންޓަށް. ސިގަރޭޓުގެ ވާހަކަ އެބަ ދައްކަން ޖެހޭ. ފުއްޕާމެއަށް އެންމެ ގެއްލުންދޭ އެއްކަންތައް މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ. ދެން ވޭޕް ވެސް ދޯ މިހާރު އަސްލު. ވޭޕް ދޯ އާއްމުވަނީ. މިހާރު ކުދިން ނިކަން މަގުބޫލު އެއްޗެއް މި ވޭޕް ކުރުމަކީ. ވޭޕަކީ ފުދޭވަރަކަށް އާ އީޖާދަކަށް ވާތީ މިހާރު މާ ދިގު މުއްދަތެއްގެ ދިރާސާއެއް އަދި ހެދިފައެއް ނެތް މިއާ ބެހޭ ގޮތުން. ކުރެވިފައި ދިރާސާތަކުން ވެސް ދައްކަނީ މިހާރު މީ ފުއްޕާމެއަށް ނޭދެވޭ އަސަރުތަކެއް ކުރާ އެއްޗެއް ކަމަށް ހަމަ. އެހެންވީމަ ނުކުރުން ރަނގަޅު ކަމެއް މީ. ދެން ހަނދާން ކޮށްލަން ޖެހޭ ކަމަކީ މިހާރު ސިނގިރޭޓު ބުޔުމަކީ މުޖުތަމަޢުގަ އާއްމުވެފައި ކަމެއް ވިޔަސް، ވޭޕާ އަޅާ ބަލާފަ މީ އެތައް އެތައް ގުނައެއް ނުރައްކާ އެއްޗެއް. ކައިރި ކުރާ ވަރަށްވުރެ ވެސް. ހަމަ ވޭޕް މީ ސިނގިރޭޓް އެކަންޏެއް ނޫން ދޯ، ސިނގިރޭޓު ވެސް ޝީޝާ ވެސް. ދެން ޝީޝާ ވާހަކަ ދައްކާލާއިރު، ވަރަށް ގިނަ އިވޭ ވާހަކައެއް މީ. މީހުން ބުނާނެ ޝީޝާއަކީ ސިގަރޭޓާ އެއްވަރަށް ގެއްލުންދޭ އެއްޗެއް ނޫނޭ. އެކަމް މީ ކުށްހީއެއް ދޯ. އެއީ ޝީޝާގަ ވެސް ހުންނާނެ ސިގަރޭޓުގަ މި ހުންނަ ހުރިހާ ވިހަ މާއްދާ، ހަށިގަނޑަށް ނޭދެވޭ އަސަރު ކުރާ މި ހުރިހާ މާއްދާ ވެސް އެބަހުރި. އަނެއްކާ ޝީޝާއަކީ އެހާ ގިނައިރު ބޯން އިންނަ އެއްޗެއް. އަސްލު ބުނެވިދާނެ ޝީޝާއަކީ އެއަށްވުރެ ވެސް ގެއްލުން ބޮޑު އެއްޗެކޭ ވެސް. ވާހަކައަކީ މި ތޭތި ވެސް މި ހަމަ އެހާ ގެއްލުން ދޭ ދޭއްޗެއް. އެހެންވީމަ، ވީވަރަކުން ހަމަ މީއްޗިއްސާ ވެސް ދުރުވުން ރަނގަޅީ. ދެން އަހަރެމެން ކިޔައެއް ނުދޭނަން ކަލޭމެން ދިރިއުޅެންވީ ގޮތެއް، އަހަރެމެން ބެހޭ ކަމެއް ނޫން. އަހަރެމެންގެ ކަމެއްތާ ކިޔާދިނުމަކީ މައުލޫމާތު. ދެން ކެ ބުންވަރަށް މިހާރު އަސަރު ކުރާނެ ގޮތް ދެން. އަހަރުންނަށް ބުނެވޭނީ. ދެން ތިމީހުންގެ ނިންމުމެއް، އަހަރެމެން އޯކޭ. ނޯ ޕްރޮބްލަމް. ދެން މިހާރު މި ފުއްޕާމެއާ ބެހޭގޮތުން ބަލާލެވުނީ. ބަލާލާފަ ދެން ހިނގާބަ ހިތާ ލޭނާރާ މި ލޭ ދައުރުކުރާ ނިޒާމަށް ބަލާލަން. ދެން މި ލޭ ދައުރުކުރާ ނިޒާމަށް ބަލާއިރުވެސް ހަމަ ހުންނާނީ ދާދި އެއްކަހަލަ މައްސަލަތަކެއް. މިހާރު ހިތަށްވެސް ޖެހޭނެ ހަމަ ބައިވަރަކަށް ވާރުތަކުރަނިވި ބަލިތައް ހުންނާނެ، އިންފެކްޝަންސް ހުންނާނެ. ދެން ހުންނާނެ ހަމަ އެކަ މީހާ ކޮންޓްރޯލްގަ ނެތްކަހަލަ ބައެއް ބަލިތައް ވެސް. ހަމަ އެ ކަންތައްތަކުގެ ބޭރުން ދެން ހުންނާނެ ވަރަށް ގިނަ މުޖްތަމަޢުތެރޭ އިވޭ ވާހަކަތަކެއް ދޯ މި ސްޓްރެސް، ހަކުރު ބަލި، މިކަހަލަ މައްސަލަތައް، ޕްރެޝަރ މަތިވުން. މިކަހަލަ ކަންކަން މި އަހަރުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ހެދި ދިމާވާ ކަހަލަ މައްސަލަތައް މި. އެހެންވެ އެހާ ގިނައިން މިކަހަލަ މައްސަލަތަކުގެ ވާހަކަ އިވެނީ. ދެން މިކަންތައްތަކުން ވެސް ހަމަ ހިތަށް އަސަރު ކުރާނެ، ލޭނާރުތަކަށް އަސަރު ކުރާނެ. އޭގެ ސަބަބުން ބުންވަރަށް ވެސް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެތާ. މި ދެބައެއްގޮތަކަށް ފާހަގަކޮށްލެވުނަސް މިހާރު އަހަރެމެން މިކީ މި ފުއްޕާމޭގެ ނިޒާމަށް އަސަރު ކުރާނެ ކަންތައްތަކާ، ލޭ ދައުރުކުރާ ނިޒާމަށް އަސަރު ކުރާނެ ކަންތަކެއް ކިޔާފަ ދޯ. މިހާރު ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ މިހާރު މީގެން އެއް ނިޒާމަށް އަސަރު ކުރިޔަސް ދެން އިންނަ ނިޒާމަށް ވެސް އަސަރު ކުރާނެ. މިހާރު މި ގުޅިލާމެހިގެން މަސައްކަތްކުރާ ނިޒާމެއްތާ. އަސަރު ކުރާއިރު މުޅި ހަށިގަނޑުން ފެންނާނެ. ދެން ހުންނާނެ ބައެއް ކަންތައްތައް އޭގެ ސަބަބުން ވަގުތީ އަސަރެއް ކުރާ. މިސާލަކަށް އެމީހާ ވަރުބަލިވެފަ ހުރުން ނޫނީ ނިދި ހަމަ ނުވެ ހުރުން، ބަނޑުހައިވެފަ ހުރުން. މިކަހަލަ ކަންކަމުން ވެސް އެކަ އެ ވަގުތު އޭނަގެ ބުންވަރަށް އަސަރު ކޮށްފާނެ. ނިދި ހަމަ ނުވެ ޖިމަށް ގޮއްސިޔާ ނޫނީ ނިދި ހަމަ ނުވެ ކުޅެން ގޮއްސިޔާ މިކަހަލަ ކަންތައްތައް ފެންނާނެ ބައެއް ފަހަރު. އެކަމު އެއީ އަނެއް ދާއިމީ މައްސަލައެއް ނޫން. އެ ވަރުބަލިވެފަ ހުންނާތީ. ބުނެލި ހަމަ. އެ ހަމަ ހަނދާންކޮށްލަން ޖެހޭނެ. ވަރުބަލިވެފަ ހުރިއްޔާމުން ފަސޭހައިން ކަންކަން ކުރާއިރުގަ ވަރުބަލި ވާނެ ދެން. ދޮގެއް ނޫނޭ، ދޮގެއް ނޫނޭ. އެހެންވީމަ މިހާރު މި ބަލާލީ ދޯ ހުރިހާ ކަންތައްތަކެއް މިހާރު މި އަސަރު ކުރާނެ ހިތާ ފުއްޕާމެއަށް. އެހެން މި ބުންވަރު ހުރި ވަރެއް ބަލާލާނެ ގޮތެއް ވެސް އެބަ ބޭނުން ވޭތަ؟ އޭރުންތާ އެނގޭނީ މިހާރު ކިހާ ވަރަކަށް ކުރިއަރުވަން ޖެހޭތޯ، އެހެންނޫނީ މިހާރު ވެސް ރަނގަޅަށްތޯ ހުރީ. ކުރިޔާ ބަލާފަ ވެސް އަޅާ ކިޔަން ދޯ. އެހެންވީމަ މިކަމަށް ރަސްމީ ގޮތަކަށް މިހާރު މީ އިންދީ ބީޕް ޓެސްޓޭ ކިޔާ އެއްޗެއް. ފޮނިކޮށް ކިޔަންޏާމު މަލްޓި ސްޓޭޖް ފިޓްނެސް ޓެސްޓް. އެހެންވީމަ ބީޕް ޓެސްޓް ހަމައެކަނި އަނގަބަހުން ކިޔާދީގެން ތަފްސީލުކޮށްދޭން ތަންކޮޅެއް އުނދަގޫވާތީ މިހާރު އަޑުއިވެން ވާނެ ބެކްގްރައުންޑްގަ ޓްރެކެއް ޕްލޭވާ އަޑު. އަޑުއިވަމުން މިހާރު މިދަނީ މި ބީޕް ޓެސްޓްގެ އޯޑިއޯ ޓްރެކް. ބީޕް ޓެސްޓް ހެދުމުގެ ކުރިން 20 މީޓަރުގެ ޖާގައެއް ފާހަގަކޮށްލާފަ މި ޓްރެކް ޕްލޭކޮށްލާފަ ފަށާނެ. މިހާރު މި އިވެމުންދާ ބީޕް އަޑުތައް އިވުމުގެ ކުރިން އެއްފަޅިން އަނެއްފަޅިއަށް ދެވެން ވާނެ. ދެން އަނެއްކާ ދެވަނަ ފަހަރަށް އެ ބީޕް އަޑު އިވުނީމަ އަނެއްކާ އަނެއްފަޅިއަށް ދާނީ. ދެން މިހެން ހަމަ ދުވެވޭ އެންމެ ގިނައިރު ވަންދެކަ ދުވާނީ. ޓްރެކް ކުރިއަށް ދާވަރަކަށް މިހާރު ދެ ބީޕް ދެމެދުގަ އިންނަ ޖާގަކޮޅު މަދުވާނެ. އެހެންމަ ބާރަށް ދުވަން ޖެހޭނެ. އެހެންމަ ހަދާވަރަކަށް އުނދަގޫ ވެސް ވާނެ. ވަގުތުކޮޅު ކުޑަވަނީ ދޯ. ދެން މިހެން މި ޓްރެކުގެ އިރުކޮޅަކާ ގޮވާލާނެ އެހެން އުޅެލާފަ ލެވެލް 1އޭ ލެވެލް 2އޭ. އެހެންމަ އެންމެ ފަހުން މި ނިންމާލެވެނީ ކޮން ލެވެލްއެއްތޯ ބަލާފަ، އެ ލެވެލްއަކީ އެ މީހާގެ ކާޑިއޯވެސްކިއުލަ ލެވެލް ކަމަށް މި ނިމެނީ. މީތި މިން އަޅާލާ ގޮތުން މިހާރު 7 ނޫނީ 8ކަށް ގޮއްސިޔާމުން މިހާރު މި ހެޔޮވަރު ވަރެއްގެ ބުންވަރެއްގެ މިހާރު މި ހުރީ. 13އަށްވުރެ މައްޗަށް ގޮއްސިޔާ މީ އެއްކަލަ ވަރަށް އާދަޔާ ހިލާފު ލެވެލްއަކަށް މި ދެވުނީ. އޭގެ މާނައަކީ އެކްސަލެންޓް އޭތިގެ ބުނާ ގޮތުން ވެއްޖާމު. ދެން ހަމަ މިއާ ބެހޭ ގޮތުން އިތުރު ތަފްސީލެއް ބަލާލަން ބޭނުމިއްޔާމުން އިންނާނެ ޝޯ ނޯޓްސްއަށް ވައްޓާލާފަ ދޯ. ޝޯ ނޯޓްސްއަށް ޕިން ކޮމެންޓްސްއަށް ލާފަ އިންނާނެ. ވަރަށް ރީއްޗަށް އޭގަ ކިޔާދޭނެ މި ބީޕް ޓެސްޓް މި ޑްރިލް ހަދާނެ ގޮތް. ބަލާލަ ރަނގަޅަށް ސްޓޭންޑަޑައިޒް ޓެސްޓަކުން ބުންވަރު މިން އަޅާލަން ބޭނުމިއްޔާ މި ޓެސްޓް ހަދާލަ. އެކަމަކު އެހެން ބުނާއިރު މި ދުވަސްކޮޅު ހެދޭކަށް ވެސް ނެތޭ ދޯ. އެހެންމަ މިހާރު ގޭތެރޭގަ އަސްލު ދެން އެހާވަރަށް ޖާގަ އޮތީ ހަދާލަ. 20 މީޓަރު ގޭގަ އޮންނަ މީހަކުން އަޑެއް ނާހައެކޭ ވެސް ނޭނގޭނެ ބުނާކަށް. 20 މީޓަރުގެ ޖާގަ ގޭތެރޭގަ އޮތް މީހަކު އޮތިއްޔާ ކޮމެންޓް ސެކްޝަންގަ ޖަހާލަ. ބީޕް ޓެސްޓް ތިމަންނަގެ މެންޝަންގަ ހަދާފީމޭ ބުނެލަން. ދެން ސަޅިވާނެ އަސްލު. ދެން އެހާ ބޮޑު ޖާގައެއް ނެތް މީހެއް ވެއްޖާވެސް އެބަ ގޮތެއް ހަދަން ޖެހޭ. އެހެންމަ މި ހަދާނެ ގޮތަކީ މީހާގެ ވިންދު ބަލާލާނީ. މިހާރު ވިންދު ބެލުމޭ ބުނީމަ ވަރަށް ބައިވަރު މީހުންނަށް އިނގޭނެ ކަންނޭނގެ. އެކަމަކު ނޭނގޭ މީހުންނަށް ތަފްސީލުކޮށްދޭން. މިހާރު ހަށިގަނޑުގެ ވަރަށް ބައިވަރު ތަންތަނުން މީހާގެ ލޭނާރަކަށް ފިތާލީމަ ހިތު ވިންދު ފާހަގަކޮށްލެވޭނެ. މި ހަމުގެ އަޑިން ލޭނާރު ތަންކޮޅެއް ކައިރިން އަތްޖައްސާލެވޭވަރުގަ އިންނަންޏާ މި އިހްސާސްވާނެ ވިންދު ޖަހާއިރު ދޯ. އެހެންވީމަ މިކަމާ އަލަށް އުޅޭ މީހަކަށް އެންމެ ފަސޭހަ ތަނަކަށް ވާނީ މީހާގެ ކުޑަހުޅުން ބަލާލަން. މީހާގެ ހުދުހަމަ ނާރާ ހިސާބަށް މީހާގެ ބޮޑުވައި އިނގިއްޔަށްވުރެ ތަންކޮޅެއް ތިރިއަށް ބަލާލާނީ. ދެން މިހާރު މި ވިންދު ބަލާލާ އަތް ނޫން އަނެއް އަތުގެ ޝަހާދަތް އިނގިއްޔާ، މެދު އިނގިއްޔާ ނަގާފަ ތަންކޮޅެއް ބާރަށް ފިތާލީމަ އިހްސާސް ވާނެ. އެހެންވީމަ މި ވިންދު ބަލާލަން ޖެހޭނީ 1 މިނެޓު ތެރޭގަ ކިތައް ވިންދު ޖެހުންތޯ މި އިންނަނީ. ދެން މިހާރު މި ކިޔާދިން ގޮތުން ތަންކޮޅެއް ދޭހަވާން އުނދަގޫވެދާނެތީވެ މިގަޑީގަ އިންނާނެ ޔޫޓިއުބް ވީޑިއޯ ސްކްރީނަށް ވެސް އަރުވާލާފަ. ދެން ޔޫޓިއުބުން ނުބަލާ މިހާރު އޯޑިއޯ ފީޑަކުން އަޑުއަހާ މީހެއް ވެއްޖާ ދެން އޯކޭ ވާނެ. ގޫގަލްގަ ޖަހާލާ ހައު ޓު ޗެކް ޕަލްސް އޭ. އަރާނެ ހަމަ ބަރާބަރަށް. ދެން ގޫގަލް ދޮންބެ ކައިރި އަހާލީމަ އެނގޭނެ ހުރިހާ އެއްޗެއް ވެސް. އަސްލު އަހަރުންނަށް އަޑުއަހާނެ ކަމެއް ވެސް ނެތް ދޯ. މި ޕޮޑްކާސްޓުން އަޑުއެހުމުގެ ބޭނުމެއް ވެސް ނެތް. ސްޓެމިނާއޭ ޖަހައިމަ އަންނާނެ ފިސާރި އެއްޗެހި. އަވަހަށް ގޮސް ގޫގަލްގަ ޖަހާލާ. ޚާއްޞަ ފަސޭހަ ކޮށްލަދޭންށޭ އަހަރު މިކަންތައް މި ކޮށްލަދެނީ ދޯ. އެހެންވީމަ ދެން އުއްމީދު ކުރަން ފަސޭހަ ވާ ކަމަށް. ފަސޭހަ ނުވަންޏާ އެއްޗެހި ކިޔާލާ ކޮމެންޓްސްގަ. ފަސޭހަ ނުވަންޏާ ޝަކުވާ ކުރޭ. އަހަރުން ބަލާނަ ރަނގަޅު ކުރާނެ އެކާ ކަންތައްތައް. ކޮންސްޓްރަކްޓިވް ކްރިޓިސިޒަމް މި ހުރިހާ އެއްޗަކީ. އަސްލު އޯކޭ ކޮންސްޓްރަކްޓިވް ނޫނަސް ދެން ތަންކޮޅެއް ސްޓްރެސްފުލް ޑޭއެއްގަ ދެން ރުޅި ބާލާލިޔަސް އެކަހަލަ އެހީއެއް ވެސް ވެދެވެންޏާ ދެން އަހަރެމެންނަށް ވެވޭ އެހީއެއް ދޯ އެ. ބިޓު މައްސަލަ ދިމާވަންޏާސް ބުނެލާ އެހީ ވާނަން. ދެން މިހާރު މި ވިންދު އިންނަން ޖެހޭނީ އާދައިގެ ސިއްހަތު ރަނގަޅު މީހެއްގެ އިންނަން ޖެހޭނީ މިހާރު 60އާ 80އާ ދެމެދުގަ. 80އަށްވުރެ މައްޗަށް ދަންޏާ މީގެ މާނައަކީ ލޭދައުރުކުރާ ނިޒާމްގެ އެކި އެކި ނުރައްކާތެރި ބައިތައް ޖެހުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ. އެހެންވީމަ އެބަޖެހޭ އެތަންކޮޅު ރަނގަޅުކޮށްލަން ކަސްރަތުކޮށްގެން، ރެސްޓިން ހާޓް ރޭޓް މި ވިންދު ދަށްކުރަން. 80އަށްވުރެ މަތިކުރަން ޖެހޭ އެބަ އެވަރޭޖް ވިންދު. 60އަށްވުރެ އާންމުކޮށް މި 60އަށްވުރެ ދަށްވަނީ މި އެތްލީޓުން ކުޅިވަރު ކުޅޭ މީހުން ދޯ. ބައެއް އޮލިމްޕިކް ލެވެލް ކުޅިވަރު ކުޅުންތެރިން އުޅޭ ދޯ؟ ތި 40އަށްވުރެސް ދަށްކޮށް އުޅޭ މީހުން އެބަ އުޅޭ. 40އަށްވުރެ ދަށްކޮށެއް ނުދާނެ. ދިޔަ ދިޔަ މަ ގަބޫލެއް ނުކުރެވުނު. ކުރިން ހުރިހާ ޓޭކެއްގަ އަހަރެމެން ކީ 40އާ ކައިރި ކުރާ އެއްޗެއް. ވަރލްޑް ރެކޯޑް މިހާތަނަށް އުޅޭ އޮލިމްޕިކް ލޯންގް ރަނެއް އުޅޭ 25 BPM. 25. ޔެސް. 25 beats per minute. That's like ކޮންމެ 2 ސިކުންތަކު ވެސް ނުޖެހޭ އެއް ވިންދެއް. އަދި އެ، is that like އަނެއް specially lowered or like ހަމަ ރެސްޓިން ހާޓް ރޭޓް ރެންޑަމްލީ ނަގާފަ؟ ރެސްޓިން ހާޓް ރޭޓް. That's ރެސްޓިން ހާޓް ރޭޓް ހަމަ. ކަލޭމެން އެންމެން ތިއުޅެނީ ބޭރުފުށުން ބިޔަވާން. މީނަ މީ އެއްކޭ ބުނާ އެއްޗަކީ އުޅޭށޭ ތިމާގެ ހިތްވަރުގަދަ ކުރަން. މީ ހިތްވަރުގަދަ ސޮރެއްނު. އެހާވަރަކަށް ހިތްވަރުގަދަ ވެވޭނެ. އެކަމަކު މިހާރު ހަނދާންކޮށްލަން ޖެހޭ ތަންކޮޅަކީ މި ކުޅިވަރު ކުޅުންތެރިއެއް އެހެންނޫނީ މިހާރު ޓްރެއިންޑް އެތްލީޓެއް މިހާ ދަށްކޮށް ހާޓް ރޭޓް ދިޔަސް ވެސް. ދެން މިހާ ދަށްކޮށޭ މި ބުނަނީ 50އަށް އެރިޔަސް، 25އެއް ނޫން ވަކި 50އާ ހަމަޔަށް ދިޔަސް ވެސް މި އާންމު ކަމަކަށް ވިޔަސް. މި ތިމާޔަކީ އެހާވަރަށް މިހާރު ކަސްރަތުގަ ކުރިން އުޅެފަ ނުވާ މީހެއް ވެއްޖެޔާމު މުހިއްމު މިހާރު ޑޮކްޓަރެއް ކައިރީގަ ބަލާލުން އެހާ ދަށްކޮށް ހާޓް ރޭޓް އުޅެންޏާމު. އެހާ ކަސްރަތު ނުކުރާ މީހެއްގެ އެހާވަރަށް ދަށްވަންޏާ ބޮޑު މައްސަލައެއް ދޯ. އަހަރެމެންނަށް މިހާރު ބުނެވިއްޖެ ދޯ މިހާރު މި އަޑުއެހުންތެރިންނަށް ހިތު ވިންދު މި ޖަހާ މިންވަރު ތަންކޮޅެއް މަދުކޮށްލަން ދޯ. ވިންދު ދަށްކުރަން އޮތް ގޮތަކީ މި މީހާގެ ބުންވަރު ރަނގަޅުކޮށްގެން ހިތް ވަރުގަދަކޮށްގެން ދޯ. މި ބުންވަރު ރަނގަޅުކުރާ ކަސްރަތުތަކަކީ ހަމަ އަހަރު އެންމެނަށް ވެސް މި އިނގޭ އެތައް ކަސްރަތެއް ދަމުންނޭ، ދުވުން، ފެތުން، މި ހުރިހާ ކަންކަމަކީ ވެސް ހަމަ ކާޑިއޯ އެ ކިޔާ ކަސްރަތުތައް. ކުރިން މި ބުނި އެރޯބިކް ކަސްރަތާ އެނެރޯބިކް ކަސްރަތުގެ ވާހަކަ ދެއްކި. އެކަމް އޭގަ މާކަ ބޮޑު ތަފާތެއް ނީންނާނެ އެ ކުރާ ކަސްރަތުގެ. އެ ކުރާ އިންޓެންސިޓީގަ މި ތަފާތެއް މި އަންނަނީ. ކުރިން މި ބުނިހެން އެރޯބިކް ރެސްޕިރޭޝަން ނޫނީ އެރޯބިކް ގޮތަށް ހަކަތަ އުފެއްދުމަކީ މި އާންމު ގޮތެއްގަ ހަށިގަނޑުން މި ހަކަތަ އުފައްދާ ނިޒާމު ދޯ. އެހެންވީމަ ހަށިގަނޑަށް ބޭނުންވާވަރަށް އޮކްސިޖަން ލިބެންޏާ ހަމަ އެރޯބިކް ކަސްރަތަކަށް ވާނީ. އެހެންވީމަ އެގޮތުން މިހާރު ތަންކޮޅެއް ހަމަޖެހިލާ މީހުން ކުރާ ކަސްރަތު، ޖޮގިން ނޫނީ ތަންކޮޅެއް މަޑުމަޑު ފެތުން. ދެން ބައެއް މީހުން ކުރާ ކަމެއް މި ހިނގަން ދިޔުމަކީ ވެސް. މި ވެސް ހަމަ އެރޯބިކް ކަސްރަތުތައް. ދެން ތަންކޮޅެއް އިންޓެންސިޓީ މަތިކޮށްލީމަ، ދުވުން، ތަންކޮޅެއް ބާރަށް ފެތުން، ނޫނީ ހުންނާނެ އެއްކަ ބައެއް ހާއްސަ ކަސްރަތު، ބައެއް ހާއްސަ ވަރކްއައުޓްސް ހުންނާނެ މި ހައި އިންޓެންސިޓީ އިންޓަވަލް ޓްރެއިނިން އޭ ކިޔާ ވަރކްއައުޓްސް ދޯ. އެއީ ވެސް، އެއީ އެކާ، ހީޓް. ދެން އެކަހަލަ ކަސްރަތުތައް މި ވަކިވަރަކަށް ވުރެ އިންޓެންސް ވީމަ، ދެން މިދަނީ އެއްކަލަ އެނެރޯބިކް ރެސްޕިރޭޝަންއަށް. ހަށިގަނޑަށް އޮކްސިޖަން ނުލިބޭ ހާލަތުގަ މި ބެކަޕް ހަކަތަ އުފައްދާ ނިޒާމު ވަރުގަދަވަނީ މިކަހަލަ ކަސްރަތު ކޮށްގެން. އެހެންވީމަ އެނެރޯބިކް ބުންވަރު ރަނގަޅުވާނީ މި ތަންކޮޅެއް އިންޓެންސް ކަސްރަތު ކޮށްގެން، މީހާ ރަނގަޅަށް ވަރުބަލިކޮށްލާ ކަހަލަ ކަސްރަތު ކޮށްގެން. ތިމާ މިކުރާ ކަސްރަތަކީ މީހާގެ ބުންވަރަށް އަސަރު ކުރާނެ އެއްޗެއް ބާއޭ ހިތަށް އަރައިފިޔާމު ހަމައެކަނި އަހާލަންވީ އެންމެ ސުވާލެއް. އެއީ މި ކަސްރަތު ކޮށް ނިމޭއިރުގަ ތިމާ ހުންނަނީ ވަރުބަލިވެފަ ބާއޭ؟ ތިކަނީ މާނޭވާ ލެވޭ ބާއޭ؟ ހިތު ވިންދު އަވަސްވޭ ބާއޭ؟ ދެން ދެންމެ އަސްލު ބުނީ އެންމެ ސުވާލެކޭ ދޯ. އެކަމަކު ބުނެވިއްޖެ ތިން ސުވާލެއް. އެހެންވީމަ ދެން މިހާރު މި ހުރިހާ ޝަރުތެއް ފުދެންޏާމު އެވާނެ ބުންވަރަށް އަސަރު ކުރާ ކަމަކަށް. ދެން އެހެންމަ އޯކޭ ވާނެ. އެމީހެއްގެ ކްރިއޭޓިވިޓީ އޮތީ. އަތްލާ ކުޅެން ވެސް ދާންވީ. ހަމަ ވަރަށް މަޖާ ކަމެއް. އަތްލާ ކުޅުމަކީ ކާޑިއޯ. ކުޑަކުއްޖެއް ނޫނޭ ކިޔާފަ ނުވާނެ ނުކޮށް ހުންނާކަށް. ވަރަށް މަޖާ ކަމެއް ހަމަ. އަތްލާ ކުޅުމަކީ ވަރަށް މަޖާ ކަމެއް. ކުޅިވަރު ކުޅުން، ދުވުން، ފެތުން، ހުރިތާ ހުރެގެން ފުއްމުން ވެސް ވާނެ ކަސްރަތަކަށް. ކުރިން ބުނިން ދޯ، އަނެއް ހައި އިންޓެންސިޓީ އިންޓަވަލް ޓްރެއިނިން އޭ. މީ ހަމަ ވަރަށް ގިނަ މީހުން ބުންވަރު ރަނގަޅު ކުރަން، ގައިން ސަރުބީ ނައްތާލަން ވަރަށް ގިނަ ކުރާ ކަހަލަ ކަސްރަތެއް މީ. ވޯކްއައުޓްގެ ވަގުތު، ވޯކްއައުޓް ކުރާ ވަގުތުކޮޅު ކުޑަ، އެކަމު މީހާ ވަރަށް ބޮޑަށް ވަރުބަލިކޮށްލާ ކަހަލަ ކަސްރަތެއް. މީގަ ހުންނާނެ އެއްކަލަ ކުޑަ ވަގުތުކޮޅަކު ވަރަށް ގަދައަށް ކަސްރަތު ކޮށްލާ ހަމަ ކުޑަ ހިނދުކޮޅަކަށް މަޑުޖައްސާލާ އެގޮތަށް އޯލްޓަނޭޓް ކުރަމުން މި ދަނީ. ގާތްގަނޑަކަށް މިސާލަކަށް 30 ސިކުންތު، 30 ސިކުންތު ދުވެފަ، 30 ސިކުންތު މަޑު. އެގޮތަށް 30 ސިކުންތު ބާރަށް ދުވެފަ އަނެއްކާ 30 ސިކުންތު ހިނގަން. އެހެން ދިޔުމުގަ އެ ވަރަށް ބޮޑަށް މި ބުންވަރު ރަނގަޅު މި ފައިދާ ކުރާ ކަމަށް މިވަނީ. ބުނެލި. އެހެންވީމަ، އެހެންވެގެންތަ އިންޓަވަލް ޓްރެއިނިންގ ކިޔަނީ ވެސް؟ މި ބުނާ އިންޓަވަލްއަކީ ކުރު މުއްދަތަށް ކިޔާ ނަންތަ އިންޓަވަލް؟ އެހެންވީމަ ދެން ކޮބާ ދައްކާލަން ޖެހޭ އިތުރު ވާހަކަ އެބައިންތަ؟ އެބަ، އެބަ. މި HMC 19ގެ ވާހަކަ އެބަ ދައްކާލަން ޖެހޭ. އަހަރެންގެ މި ކަސްރަތު ޕޮޑްކާސްޓަކީ ހެލްޕް މޯލްޑިވްސް ކޮވިޑް 19، HMC 19ގެ ދަށުން ހިނގާ ކުޑަ ޕްރޮޖެކްޓެއް. ހެލްޕް މޯލްޑިވްސް ކޮވިޑް 19އަކީ އެކި ގައުމުތަކުގަ ތިބި ދިވެހި ކިޔަވާ ކުދިން ގުޅިގެން ޕެންޑެމިކްގެ ދުވަސްކޮޅު ހިތްފަސޭހަކޮށްލަން ފައްޓަން އުޅޭ ހަރަކާތެއް. ދެން އަހަރުންގެ އިތުރުން ކޮންޓެންޓް ހަދާ އެކި ފަރާތްތަކެއް ވެސް މި މަސައްކަތުގަ އެބަ އުޅޭ. އެހެންމަ މީގެ ތެރޭގަ އެބައުޅޭ ވަރަށް ތަފާތު ދާއިރާގެ މަސައްކަތް ކުރާ ވަރަށް ބައިވަރު މީހުންތައް. މިހާރު އެބައުޅޭ ގްރެފިކް ޑިޒައިނަރުންނާ، ކުރެހުންތެރިންނާ، ލިޔުންތެރިންނާ. ދެން ބައެއް މީހުން އުޅޭ ތަންކޮޅެއް ޖާނަލިސްޓިކް މީހުން ވެސް. ވަރަށް ސަޅި ކަމެއް. މި މުޖްތަމަޢުގަ މަގުބޫލު އެކި ފަރާތްތަކަށް ގޮސް އެމީހުންގެ އިންޓަވިއު ހޯދާ ބަލާލަން ފަސޭހަ ގޮތުގެ އިންފޯގްރެފިކެއް ގޮތަށް ހަދާފަ އަޅާފަ ވެސް ހުންނާނެ. އެހެންވީމަ މިކަންތައްތަކުގެ އިތުރުން އަޑުއެހުންތެރިންގެ އެއްވެސް ހިޔާލެއް އޮތިއްޔާމުން ވެސް HMC 19ގެ ސޯޝަލް މީޑިއާ ބޭނުން އެއްޗަކަށް، ތިމީހުން އުޅޭ އެއްޗަކަށް ކޮންޓެކްޓް ކޮށްލާ. މިގަޑީގެ ސްކްރީނަށް އަރުވާލާފަ އިންނާނެ، ޕިންޑް ކޮމެންޓަށް ވައްޓާލާފަ އިންނާނެ. ޖަހާލީމަ ވަރަށް އަވަސް ގޮތަކަށް HMC 19އިން ރިޕްލައި ކޮށްލާނެ. ޓްވިޓަރ، އިންސްޓަގްރާމް، ފޭސްބުކުން ފެންނާނެ. އަބަދުވެލަ. ދެން ފާހަގަކޮށްލަން ބޭނުން މި ހަރަކާތުގެ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އިންނާނެ ފަންޑެއް ހުޅުވާލާފަ ގޯފަންޑްމީ މެދުވެރިކޮށް. މި ފަންޑްގެ މަގްސަދަކީ މި ކޮވިޑް 19ގެ މަސައްކަތުގަ ތިބި ފަރާތްތަކަށް މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެގޮތުން މި ފަންޑްގެ 50% މިދަނީ މޯލްޑިވިއަން ރެޑް ކްރެސެންޓްގެ މަސައްކަތްތަކަށް އެހީވުމަށް. އަނެއް 50% މިދަނީ HMC 19އާ ގުޅިގެން މަސައްކަތްކުރާ އެހެން އެންޖީއޯތަކަށް. އެހެންވީމަ އެހީއެއް ވެދި، އެއްވެސް މާ ކުޑަ އެހީއެއް ނޯންނާނެ. ކޮންމެ އެހީއަކީވެސް ބޮޑު އެހީއެއް. އެހެންވީމަ ދެން އެހީ ނުވެވުނަސް ފައިސާ ފަތުރާލަދީ ސޯޝަލް މީޑިއާގަ. އަހަރުންނަށް ވެސް ވަރަށް ބޮޑު އެހީއަކަށް ވާނެ. ހެލްޕް މޯލްޑިވްސް ކޮވިޑް 19އަށް ވެސް އެހީއަކަށް ވާނެ. އެހެންވީމަ ދެން ކޮމެންޓް ސެކްޝަންގަ މިހާރު މިކަމާ ރުހޭ ކަމެއް އޮތަސް ނުރުހޭ ކަމެއް އޮތަސް ޖަހާލާ. އަހަރުމެން އޭރުން ބަލާލަން. ކުރިއަށްދާ އެޕިސޯޑްތަކުގެ އޭރުން އިނގޭނީ. Constructive criticism is welcome. އެހެންވީމަ ދެން އާ ކަމެއް ވެސް އެބައިން މިހާރު ފާހަގަކޮށްލަން ޖެހޭ. ކޮންމެ އެޕިސޯޑެއްގަ މި ދައްކާލާ ވާހަކަތައް ހުލާސާކޮށްލާފަ ލިޔުމެއްގެ ގޮތަށް ވެސް އަހަރެމެން ނެރޭ ގޮތަށް މިހާރު ނިންމާފަ އިނީ. އެހެންމަ އިންނާނެ ޓްވިޓަރއިން ވެސް، ފޭސްބުކުން ވެސް، އިންސްޓަގްރާމަށް ވެސް އަޅާލާފަ ފުރަތަމަ އެޕިސޯޑުގެ ހުލާސާއެއް ދޯ. ކޮންމެ އެޕިސޯޑެއް ނެރޭތާ އެއް ހަފްތާ ފަހުން ނެރޭނީ ލިޔެފަ އިންނަ ވަރޝަން. އެހެންވެ މިހާރު އަހަރުމެން މީތި މި އެއާކޮށްލަނީ 13 ޖޫންގަ. އެހެންވީމަ ކިހާތަނަކަށް މި ނިކުންނަނީ؟ ދައްކާ ބަލާލަން. ޖޫން 20އަށް ވާން ވަރަށް އިންނާނެ މި އެޕިސޯޑުގެ ހުލާސާއެއް ލިޔެފަ އަޅާލާފަ ހުރިހާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް. ދެން އޮތީ އެންމެ ފަހު ވާހަކަ. އެންމެ ފަހު ވާހަކަ ވިޔަސް ވަރަށް މުހިއްމު ވާހަކަ. އެއީ މި ޕޮޑްކާސްޓްގެ ނަން ގަނެފަ މިންނަނީ މަށާ ރާއިދާ ޒީދާންއަށް އެކަނި ކަމަށް ވިޔަސް، މި ޕޮޑްކާސްޓަކީ ވަރަށް ބޮޑު ޓީމެއްގެ މަސައްކަތުން އަހަރެމެންނަށް ކުރެވޭ ކަމެއް. ތެދެއް، ޝުކުރު އަދާކޮށްލަން ބޭނުން. އެހެންވީމަ އާރްޕޮޑްސްޓަށް ފަށްފަށުން ޝުކުރު އަދާކޮށްލަން ބޭނުން އަބަދުވެސް. މުޅި ޓީމަށް ވެސް ވަރަށް ބޮޑު ތެންކް ޔޫ. އެހެންވީމަ އިތުރު ވާހަކައެއް އެބައޮތްތަ؟ ނޫން، ނެތް. މިހާރު ނިންމާލަންވީ ހަމަ. އެހެންވީމަ ދެން އަޑުއަހާލީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ އެންމެންނަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ ހުރިހާ އެންމެން ވެސް އަތްދޮވެލަން ހަނދާން ކުރާތި. ގިނަ ގިނައިން މިކަންތައް ނިމިގެން ދިޔަސް ވަރަށް މުހިއްމު ކަމެއް ދޯ ހަނދާން ކުރަން. އެހެންވީމަ ދެން އަންނަ އެޕިސޯޑާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދާއެކީ ވަކިވެލަނީ މި އަޅުގަނޑު މިޝަލް. ރާއިދް. ދެން ހުރިހާ އެންމެން ވެސް ލޯބިވާ ޕްރޮޑިއުސަރ ޒީދާން. ވައްސަލާމު ޢަލައިކުމް. ހުރިހާ އެންމެން ވެސް އަތްދޮވެލާތި.